الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين، سيدنا ورسولنا وحبيبنا محمد وعلى آله وصحبه أجمعين، ومن سار بنهجه وتمسك بسنته إلى يوم الدين، وسلم تسليما كثيرا. أما بعد. បងប្អូនពោះមួយឥស្លាម ជាទីគោរព និងជាទីរាប់អាន السلام عليكم ورحمة الله وبركاته. Alhamdulillah, syukur អរគុណចំពោះអល់ឡោះ Subhanahu wa Ta'ala ដែលមានការ izin អនុញ្ញាតអំពីអល់ឡោះ Alhamdulillah. ថ្ងៃនេះខ្ញុំនឹងចូលមកបកស្រាយជូនដល់បងប្អូនតមីសាសនិកឥស្លាមទាំងអស់ជាសម្ដាប់ ដែលខ្ញុំអាននៅក្នុងគីតាប Al-Fiqhu Al-Muyassar ដើម្បីបញ្ជាក់នៅមួយ mas'alah ដែលជាលក្ខណៈសំខាន់ ពីព្រោះយើងដឹងថាការគោរពប្រណិប័តរបស់យើងទៅចំពោះអល់ឡោះ Subhanahu wa Ta'ala វាមានសារៈសំខាន់ ហើយក្នុងចំណោមកាតព្វកិច្ចដែលអល់ឡោះ Ta'ala បានកំណត់ឲ្យយើងទាំងអស់គ្នាត្រូវតែប្រណិប័តដោយមិនអាចខកខានបាននោះ គឺសម្មាយ៉ាងមួយថ្ងៃមួយយប់ប្រាំពេល ហើយសម្មាយ៉ាងដែលល្អបំផុតនោះឯងគឺសម្មាយ៉ាងនៅឯមស្ជីត សូរ៉ាវ ជាលក្ខណៈ berjamaah ជាលក្ខណៈ berjamaah ពីព្រោះសម្មាយ៉ាងរួមមស្ជីត berjamaah វាផ្ដល់ផលប្រយោជន៍ច្រើនដល់យើងទាំងអស់គ្នា យ៉ា ដល់យើងទាំងអស់គ្នា ហើយដូច្នេះនៅពេលដែលយើងទៅសម្មាយ៉ាង នៅពេលដែលយើងទៅសូឡាតនៅមស្ជីត នៅទីនោះ គឺយើងត្រូវជ្រើសរើសអ៊ីម៉ាំដែលស័ក្តិសមសម្រាប់ដឹកនាំសម្មាយ៉ាង ហើយដូច្នេះ mas'alah យើងថ្ងៃនេះ គឺចង់និយាយថា من أحق بالإمامة តើអ្នកណាដែលស័ក្តិសម ឬក៏មានសិទ្ធិជាងគេក្នុងការធ្វើអ៊ីម៉ាំសម្មាយ៉ាង ពីព្រោះការធ្វើអ៊ីម៉ាំសម្មាយ៉ាងនេះត្រូវតែអ្នកបែបណា ចឹងហើយការធ្វើអ៊ីម៉ាំនេះ យើងមិនមែនចេះតែចេះសូត្រហ្វាទីហា ចេះសូត្រសូរ៉ាស់មួយចំនួន ហើយយើងឡើងទៅធ្វើអ៊ីម៉ាំនៅពីមុខគេនោះទេ ដោយមានអ្នកពីក្រោយយើងមានអ្នកអាលឹមអ្នកចេះដឹងច្រើននោះឡើយ ដូច្នេះនៅក្នុងនេះ នៅក្នុងសាសនាអ៊ីស្លាម ក្នុងចំណុចនេះ បានចោទជាសំណួរដើម្បីឲ្យយើងយកចិត្តទុកដាក់ថា តើអ្នកណាដែលស័ក្តិសមមានសិទ្ធិជាងគេក្នុងការធ្វើអ៊ីម៉ាំសម្មាយ៉ាងនៅតាមយុំអាស់នីមួយៗ ក្នុងចំណុចនេះបងប្អូនពោះមួយឥស្លាមជាទីគោរពនិងជាទីស្រឡាញ់ រ៉ាស៊ូលឡោះបានបញ្ជាក់ រ៉ាស៊ូលឡោះបានបញ្ជាក់យ៉ាងច្បាស់អំពីអ្នកដែលមានសិទ្ធិនិងពិសេសជាងគេដើម្បីធ្វើអ៊ីម៉ាំសម្យ៉ាង នៅក្នុងហាឌីសមួយដែលរ៉ាស៊ូលឡោះបានបញ្ជាក់ថា يؤم القوم أقرأهم لكتاب الله فإن كانوا في القراءة سواء فأعلمهم بالسنة فإن كانوا في السنة سواء فأقدمهم هجرة فإن كانوا في الهجرة سواء فأقدمهم سلما أي إسلام مسلما. ឬក៏ إسلاما. មានន័យថា រ៉ាស៊ូលឡោះ ศ็อลลัลลอฮุอะลัยฮิวะซัลลัม បានបញ្ជាក់ថា អ្នកដែលធ្វើអ៊ីម៉ាំក្រុមមួយ ដែលនាំគេសម្មាយ៉ាង គឺទីមួយ អ្នកដែលអក្រាហ៊ុម អ្នកដែលសូត្រក្នុងចំណោមពួកគេ គីតាបអល់ឡោះ។ នៅកន្លែងនេះ អ៊ុលាម៉ាបានបញ្ជាក់ថា អក្រាហ៊ុមកន្លែងនេះ ឬក៏អក្រាហ៊ុមលីគីតាប៊ីលឡាស់ ជាអ្នកដែលសូត្រគីតាបកន្លែងនេះ ម៉ាណាហាហ្វីស អ្នកដែលទន្ទិញកូរ៉អាន អ្នកដែលទន្ទិញកូរ៉អាន សូត្រត្រូវតាជ្វីដ ត្រូវម៉ូក្រិច ត្រូវវែងម៉ូក្រិចវែងខ្លី និងការបញ្ចេញហ៊ូរូហ្វឲ្យបានត្រឹមត្រូវជាងគេក្នុងចំណោមអ្នកនៅក្នុងយ៉ាម៉ាអះរបស់គាត់។ ចឹងបងប្អូនត្រូវចាំថា ប្រសិនបើក្នុងចំណោមយើងមានអ្នកដែលសូត្រត្រូវចេះជាងយើង ទន្ទិញកូរ៉អានចាំច្រើនជាងយើង យើងត្រូវឲ្យគេធ្វើអ៊ីម៉ាំ ត្រូវឲ្យគាត់ធ្វើអ៊ីម៉ាំ ត្រូវឲ្យគាត់ធ្វើអ៊ីម៉ាំសម្មាយ៉ាង។ តែប្រសិនបើ فإن كانوا في القراءة سواء ប្រសិនបើនៅក្នុងភូមិនោះមានអ្នកដែលសូត្រកូរ៉អានប្រហាក់ប្រហែលគ្នាច្រើន ទន្ទិញកូរ៉អានដូចគ្នា ចាំកូរ៉អានដូចគ្នា ចឹង នប៊ី ศ็อลลัลลอฮุอะลัยฮิวะซัลลัม បង្រៀនយើងឲ្យរកអ្នកណាដែលធ្វើអ៊ីម៉ាំ ប្រសិនបើអ្នកនឹងសូត្រកូរ៉អានប្រហាក់ប្រហែលគ្នា ត្រូវទន្ទិញកូរ៉អានដូចគ្នា ឲ្យយកអ្នកដែល فأعلمهم بالسنة អ្នកដែលចេះដឹងយល់អំពីសុនណា ឬក៏អ្នកដែលទន្ទិញហាឌីស ទន្ទិញសុនណាច្រើន ហើយយល់អំពីសុនណាច្រើនជាងម្នាក់ទៀត ច្រើនជាងម្នាក់ទៀត។ នេះគឺកម្រិត ទៅតាមកម្រិត បើយល់កូរ៉អាន សូត្រកូរ៉អានត្រូវដូចគ្នា ទន្ទិញកូរ៉អានដូចគ្នា ចាំកូរ៉អានច្រើនដូចគ្នា មិនមែនថាចាំច្រើន គឺលក្ខណៈថាដូចគ្នា។ បើសិនបើអ្នកនឹងចាំ 30 យុស អ្នកនេះក៏ចាំ 30 យុស បើសិនអ្នកនឹងចាំ 20 អ្នកនេះក៏ចាំ 20 អ្នកនឹងចាំ 10 អ្នកនេះក៏ចាំ 10 5 5 ដូចគ្នា ឧទាហរណ៍ ហើយសូត្រនឹងត្រូវដូចគ្នា។ ចឹង នប៊ី ศ็อลลัลลอฮุอะลัยฮิวะซัลลัม បង្រៀនឲ្យយើងយកអ្នកណាដែលដឹងសុនណាជាង អ្នកណាដឹងសុនណាជាង យ៉ា។ ហើយប្រសិនបើអ្នកទាំងពីរ ឬក៏អ្នកទាំងបី ទាំងបួននៅក្នុងភូមិរបស់ហ្នឹង គាត់ដឹងសុនណាដូចគ្នា កូរ៉អានក៏សូត្រដូចគ្នា ទន្ទិញកូរ៉អានដូចគ្នា យល់សុនណា ហាឌីសទន្ទិញដូចគ្នា នប៊ី ศ็อลลัลลอฮุอะลัยฮิวะซัลลัม ដាក់កម្រិតទី 2 ទី 3 គឺឲ្យអ្នកដែលមុនគេនៃហ៊ីជ្រ៉ា អ្នកដែលហ៊ីជ្រ៉ានៅមកនៅស្រុកមុនគេ គាត់ហ៊ីជ្រ៉ាពីប៊ីឡាតគូហ្វរ អ៊ីឡាប៊ីឡាឌីលអ៊ីស្លាម គាត់ចេញពីស្រុកដែលឈីរិកនឹងអល់ឡោះ អត់មានជំនឿអល់ឡោះ ទៅរកប្រទេសអ៊ីស្លាម ស្រុកអ៊ីស្លាមមុនគេ មុនគេ។ នេះគឺកម្រិតទី 3 អ្នកណាមកមុនគេនៅកន្លែងហ្នឹង។ ហើយប្រសិនបើហ៊ីជ្រ៉ាធ្វើដំណើរមកដំណើរគ្នាទៀត ស្មើគ្នា គឺនប៊ី ศ็อลลัลลอฮุอะลัยฮิวะซัลลัม ឲ្យមើលលក្ខណៈទី 4 គឺអ្នកណាចូលអ៊ីស្លាមមុនគេ អ្នកណាចូលអ៊ីស្លាមមុនគេ។ فإن كانوا في الهجرة سواء فأقدمهم سلما ហើយ إسلاما អ្នកណាដែលអ៊ីស្លាមមុនគេ គាត់ចូលអ៊ីស្លាមក្នុងដំណើរពួកគាត់ហ្នឹងណា ចូលអ៊ីស្លាមមុនគេ។ នេះគឺកម្រិតដែលយើងត្រូវជ្រើសរើសអ្នកដែលធ្វើអ៊ីម៉ាំសូឡាត អ៊ីម៉ាំសូឡាត។ ចឹងហើយខ្ញុំសូមពាវនាវដល់បងប្អូនអ៊ីស្លាមរបស់យើងទាំងអស់គ្នា យើងកុំចេះតែចង់ធ្វើអ៊ីម៉ាំនៅពីមុខគេ ក្នុងខណៈដែលយើងអត់ដឹងអំការសូត្រ អត់ចេះហុកមតិចវីត ការសូត្ររបស់យើងអត់ត្រូវ ហើយមានអ្នកសូត្រត្រូវក្រោយយើង គឺមិនអាចយើងទៅឈរពីមុខគេបាន គឺទាល់តែរៀបចំតាមលំដាប់ដែលនប៊ី ศ็อลลัลลอฮุอะลัยฮิวะซัลลัม បានបញ្ជាក់ប្រាប់អំពីដល់ sahabat radhiyallahu ta'ala anhum jami'an. នៅក្នុងកម្រិតនេះ គឺប្រសិនបើអ្នកដែលហិជ្រោះអ៊ីស្លាមដូចគ្នាទៀត គឺនប៊ីសល្លឡោះអាឡៃហ៊ីវ៉ាសាឡាំ មានហាឌីសផ្សេងបញ្ជាក់ថា ឲ្យអ្នកដែលធ្វើនោះគឺចាស់ជាង អ្នកណាមានអាយុចាស់ជាង ប៉ុន្តែក្នុងគីតាបហ្វិកហ៊ុលមុយសារ គឺនាំមកតែត្រឹមរីវ៉ាយ៉ាត់ប៉ុណ្ណឹងទេ ហើយមានហាឌីសផ្សេងទៀតថា គឺអ្នកដែលអក្សារហ៊ុមស៊ីនណាន អ្នកដែលមានអាយុចាស់ជាង អាយុចាស់ជាងដែលគាត់ត្រូវធ្វើយ៉ា ហើយដូច្នេះ ការធ្វើអ៊ីម៉ាំគឺទៅតាមលំដាប់លំដោយដែលនប៊ីសល្លឡោះអាឡៃហ៊ីវ៉ាសាឡាំបានបញ្ជាក់ប្រាប់ ហើយប្រសិនបើអ្នកនឹងចេះ កម្រិតមួយទៀតអ៊ុលាម៉ាបានបញ្ជាក់ប្រាប់ថា រវាងអ្នកដែលចេះដឹងហ៊ូកុំដូចគ្នា ដឹងសុនណាស់ដូចគ្នា ប៉ុន្តែយកអ្នកដែលដឹងខាងហ្វិកហ៊ុសឡា យកអ្នកដែលដឹងស៊ីជម្រៅយល់របៀបរបបនៃការសាឡាត់ច្រើនជាង អញ្ចឹងយកអ្នកអាហ្វកោះ អ្នកណាដែលស៊ីជម្រៅអ៊ីលមូហ្វិកោះច្រើនជាង ពាក់ដោយឡែកគឺម៉ាសាឡាពាក់ព័ន្ធនឹងហ៊ូកុំសាឡាត់ ដោយសារអី? ដោយសារចាំបាច់នៅពេលដែលអ៊ីម៉ាំបតាល់វូឌូ ណា បតាល់ទឹកស្មាស់យ៉ាង តើអ្នកដែលគ្រប់នឹងត្រូវធ្វើយ៉ាងម៉េចយ៉ាងម៉េច អាហ្នឹងគឺត្រូវចាំបាច់ត្រូវណា អ្នកដែលធ្វើហ្នឹង អ្នកដែលធ្វើអ៊ីម៉ាំគេហ្នឹង គឺអ្នកដែលអាហ្វកោះ អ្នកដែលស៊ីជម្រៅយល់អំពីហ៊ូកុំនៃអាកាម៉ាអ៊ីស្លាមរបស់យើងយ៉ា ហើយក្នុងចំណុចមួយទៀត នៅក្នុងលក្ខខណ្ឌ គេថាការគោរពប្រតិបត្តិការធ្វើអ៊ីម៉ាំនេះ អ៊ុលាម៉ាបានសង្ខេបឲ្យយើងធ្វើទៅតាម5ចំណុច ទី1 គឺអ្នកដែលសូត្រល្អជាងគេ អ្នកដែលសូត្រល្អកន្លែងនេះខ្ញុំបានជាបន្ត សូត្រល្អគឺការទន្ទិញរបស់គាត់ចាំច្បាស់ ហើយសូត្រត្រូវ អាហ្នឹងគឺកម្រិតទី1ដែលត្រូវធ្វើអ៊ីម៉ាំយ៉ា ដែលត្រូវធ្វើអ៊ីម៉ាំ ការសូត្ររបស់គាត់ត្រឹមត្រូវយល់ ហើយទៅតាមកម្រិតដូចខ្ញុំបានរៀបរាប់ពីខាងលើ ហើយនឹងទី2 អ្នកដែលអាហ្វកោះ បើសូត្រដូចនេះត្រូវតែធ្លាក់មកកម្រិតទី2 គឺអ្នកដែលយល់នៅក្នុងសុនណាស់នប៊ី យល់សុនណាស់នប៊ី ស៊ីជម្រៅនៃហ៊ូកុំអ៊ីស្លាម អាលឹម ហៅថាយើងយកខ្លីថាអាលឹមចេះច្បាប់ហ៊ូកុំ កុំឲ្យអ្នកអាលឹមចេះច្បាប់ហ៊ូកុំនៅពីក្រោយយើង យើងអ្នកដែលធម្មតាអត់បានរៀនសូត្រ អត់ចេះតែប៉ិនសូត្រហ្វាទីហា សូត្រសូរ៉ាស់មួយចំនួន បែរទៅដណ្ដើមគេធ្វើអ៊ីម៉ាំ នោះវាមិនជាការត្រឹមត្រូវទេ ហើយចំណុចទី3 គឺយកអ្នកដែលអក្ដាំវ៉ាអស្បុកហ៊ីជ្រ៉ាមីនប៊ីឡាឌីលគូហ្វអ៊ីឡាប៊ីឡាឌីលអ៊ីស្លាម ចំណុចទី3 គឺបើសិនបើប្រហាក់ប្រហែលគ្នាទៀត ដូចខ្ញុំបានប្រាប់ខាងលើអញ្ចឹង គឺឲ្យយកអ្នកដែលមុនគេក្នុងការហ៊ីជ្រ៉ា ក្រោយមកប្រសិនបើដូចគ្នា ត្រូវយកអ្នកដែលអ៊ីស្លាមមុនគេ ហើយចំណុចទី5 គឺយកអ្នកដែលមានអាយុច្រើនជាង បើប្រហាក់ប្រហែលទាំងអស់ដែលលេខរៀងទី1 ទី2 ទី3 ទី4 ទីហ្នឹង ទី5 វាគឺយកអ្នកដែលមានអាយុច្រើនជាង យ៉ា អាយុច្រើនជាង ហើយគាត់ច្រើនចេះ គាត់សូត្រត្រូវ បើទាំងអស់ត្រូវណា អត់គឺច្រើនជាងអត់ត្រូវទេណា មិនថាអ្នកដែលអាយុច្រើនជាងគេអត់ចេះសូត្រផង ឲ្យគាត់ធ្វើអ៊ីម៉ាំ មិនមែនដូច្នោះទេ ហេ មិនដូច្នោះទេ ចឹងហើយមានរីវ៉ាយ៉ាត់ច្បាស់ថា គេចង់បានអ្នកដែលអាលឹមចេះសូត្រត្រូវ ទោះបីក្មេងជាងយើងក៏ដោយ អាហ្នឹងរឿងផ្សេងមួយទៀត ដូចជាមានរីវ៉ាយ៉ាត់អំពីសាហាបាត់អាំរូប៊ិនឧសាម៉ា ហ៎ អាំរូប៊ិនសាឡាម៉ា ប៊ិនសាឡាម៉ា គាត់បានបញ្ជាក់ប្រាប់ថានៅពេលដែលគេបានចូលអ៊ីស្លាមនៅតំបន់មួយ ហើយក្រោយមកនៅតំបន់នោះគ្មាននរណាដែលស័ក្តិសមនឹងធ្វើអ៊ីម៉ាំ ហើយមិនមានអ្នកទន្ទិញកូរ៉ានច្រើនជាងគាត់ទេ ពេលនោះគេក៏បានឲ្យគាត់ធ្វើជាអ៊ីម៉ាំ ហើយក្នុងគណៈនោះគាត់ទើបតែអាយុ6ឆ្នាំឬ7ឆ្នាំតែប៉ុណ្ណោះ ប៉ុន្តែដោយសារគាត់ទន្ទិញកូរ៉ាន គាត់ទន្ទិញកូរ៉ាន គាត់ចាំកូរ៉ាន គាត់សូត្រត្រូវកូរ៉ាន ហើយអ្នកចាស់ចាស់ទាំងឡាយហ្នឹងគឺសុទ្ធតែអ្នកមិនមែនជាអ្នកអាហ្វកោះ អ្នកដែលមិនយល់ហ៊ូកុំហ្វិកោះ មិនមែនជាអ្នកទន្ទិញកូរ៉ាន មិនមែននោះ គឺគេក៏ឲ្យគាត់ដែលក្មេងទើបតែអាយុ6ឆ្នាំឬ7ឆ្នាំធ្វើជាអ៊ីម៉ាំសាឡាត់ នេះគឺបញ្ជាក់ថាគឺអ្នកដែលសូត្រទន្ទិញនេះគឺសំខាន់ណា ហើយមួយទៀត ប្រសិនបើអ្នកសូត្រកូរ៉ានត្រូវ ប៉ុន្តែគាត់អត់សូវយល់អំពីហ៊ូកុំទាំងឡាយ ហ៎ Čiăng nŏ knŏng mazhab Imam Malik wa Shafi'i kơ kơ yơ̆ng taqdim nĕ đa afqah. Nĕ đa si jơmrô tŭ ƀai nĕ afqah năng mơ̆n tŭ čăm Quran črăn pơma, pơnta sôt trâo hai si jơmrô sunnah, hai jŭl ăm pi hukum fiqh, kơt či nĕ alam. Čiăng hai ƀa đa kmeng kmeng nĕ tĭng Quran črăn, tăm prai nĕ đa aula thua imam kơ nĕ đa afqah. Yơ̆ng mơ̆ nŏ pơlai Nabi sallallahu alaihi wasallam kơt thua imam ăt kơt. Kơt na kơ ơi jơnuh kơt thua imam kơ Abu Bakar radhiyallahu anhu. Tơ kơnă đa nŏ čum ƀuñ Abu Bakar mĭn hafiz Quran. Mĭn sahabat-sahabat Quran, tĭng Quran črăn, pơnta Nabi sallallahu alaihi wasallam ƀan taqdim, ƀan čun Abu Bakar thua či imam solat berjamaah nŏ pơlai kơt awat tơmit rơ̆ kơ Rasulullah nŏ pơlai kơt uzur. Kơt mơ̆n ai thua imam kơt čiăng tơ. Nih kơ sŏ ƀai măng nŏ knŏng mazhab Imam Shafi'i, ƀă nĕ ha, ơi đŏm lai tơ lơ nĕ đa afqah, nĕ đa si jơmrô. Hai yơ̆ng đơ̆ng ai tha, Sayyidina Abu Bakar radhiyallahu anhu kơ či nĕ đa jŭl, nĕ đa si jơmrô nŏ knŏng kitab Allah, hai năng sunnah Rasulullah sallallahu alaihi wasallam. Hai đơ čơneh, sơkhai ƀai klei tha, ka thua imam nih kơ yơ̆ng mơ̆n mĕn čeh tơ čong đăk nong kơ solat, đơi kơnă đe đơ̆ng klun ƀă yơ̆ng tha yơ̆ng si jơmrô pơnman nĕ hukum Allah Taala. Hai yơ̆ng čeh pơnman nŏ čơpă hukum Allah Taala, rơweng nĕ đa nŏ bi čô bi krao yơ̆ng. Pơsăn ƀai miêng kơ ƀok, kơ alam čiăng yơ̆ng, kơ čeh čiăng yơ̆ng, yơ̆ng čăm mač trâo, čun đol kơ đăm ƀai thua či imam solat. Hai jơmnai mui tiết čong kroi kơ Rasulullah sallallahu alaihi wasallam ƀan prap ao yơ̆ng. Kơ pơsăn ƀai tha yơ̆ng tơ lei pơtiah kơ. Lei pơtiah kơ, kơ nĕ đa jơmnai mui tiết ƀă sơmyang berjamaah kơ tơtam tertib rơbit rơbŏp đa kơñăm măn an pi khang lơ. Nĕ sôt trâo, nĕ hafiz, tuă mŏk, tuă mŏk, tuă mŏk năng, anăn kơ nŏ sơmyang berjamaah nŏ masjid. Tơ pơsăn ƀai yơ̆ng tơ pơtiah đa kơ, tơ pơtiah kơ. Kơ Nabi sallallahu alaihi wasallam ƀơ̆ng rien ao yơ̆ng, la yu'ammanna ar-rajulu ar-rajula ala fi ahlihi wala fi sultanihi. Hŏng hadis Nabi sallallahu alaihi wasallam čĕ pha tha, kơ mơ̆n ai thua či imam ƀu roh tơ lơ ƀu roh mnĕ ti noh, đơi kơnă đa nŏ pơtiah ƀă kơ tê. Čiăng yơ̆ng pơlai yơ̆ng tơ pơtiah kơ, trâo ơi mčah pơtiah thua či imam. Ơi mčah pơtiah thua či imam yơ̆ng nŏ pơ yơ̆ng sơmyang. Rơ̆ kơ nŏ knŏng kơnlai amnai ƀă kơ. Fi sultanihi, nŏ kơnlai đa kơ kup krong, nŏ kơnlai amnai ƀă kơ, kơ yơ̆ng ai ti trâo, pơkôl ai kơ, thua či imam. Tơ pơsăn ƀă kơ jŭl khưn hai yơ̆ng afqah, yơ̆ng afqah, yơ̆ng hafiz, yơ̆ng alam, yơ̆ng teh, čiăng kơ čong taqdim, anăn wia mơ̆n miên panh ha wai đai. Ya, pơnta tertib wia kơ trâo ơi mčah pơtiah thua, rơ̆ kơ kơnlai nă kơ ăt phiêp, kơnlai ƀă kơ, nŏ ai kơ trâo thua. Anăn pơsăn ƀai yơ̆ng či nĕ đăm nao. Či nĕ đăm nao. Pơnta ahli qaryah či mui kơnia, nŏ pơčan či mui kơnia, mơ̆n ai yơ̆ng tơ mŭn ăm pi nĕ đa kơ čeh, čeh đơ̆ng čiăng yơ̆ng ăm pi čơpă nĕ hukum ƀă Allah subhanahu wa ta'ala lai. Hai pơsăn ƀai tơ hŏt ha. Nĕ năng či sultan. Ti pô nŏng ha, hadis ƀai pơčĕ đôč čơnă sultan kơ ahaq bil imamah min ghairihi. Wa huwal imamul a'zam. Sultan nĕ đăk nŏm, mei đăk nŏm, nŏ knŏng phung, ƀă nĕ hakam. Rơ̆ kơ nŏ nŏng khet, či imam khet, rơ̆ kơ či imam srŏk, nŏ nŏng srŏk. Nĕ đa thua imam. Pơnta klei nih, imam, nĕ đa đăk nŏm kơ, nŏ knŏng Islam kơ nĕ đa čeh. Nĕ đăk nŏm hŏng Islam yơ̆ng mơ̆ nŏ pĭl đa Nabi sallallahu alaihi wasallam wafat, Nabi sallallahu alaihi wasallam pơnta ană kơ đa thua khalifah, kơ nĕ čeh, Abu Bakar. Pơtô pi Abu Bakar kơ Umar. Pơtô pi Umar kơ Usman, Ali. Kơ nĕ đa alam čeh nŏ knŏng Islam. Nĕ Islam. Pơnta ƀă nŏ srŏk yơ̆ng. Srŏk yơ̆ng pơsăn kơt či hakam, kơt či hakam, kơt či imam, pơnta kơt čeh. Kơt sut ăt trâo phang năng jŭ kal, hakam năng. Hai rơ̆ kơ mơ̆ kơt čah pĕ hai. Hai kơt sut ăt čah, čah sut Quran phŏng, kơt kơ kơt lơ̆k kơt thua či imam. Anăn kơ mơ̆n mĕn čô nŏ knŏng, nĕ đa. Ha, yơ̆ng kơt ai anuñat. Kơt izin, kơt anuñat, ơi tơ, kơ thua imam. Rơ̆ kơ imam ratib, imam đa tŭ prăk hai pi, រដ្ឋាភិបាល đuĕ pơtê Islam, mui čơmnuôn, pơtê Islam Malay, Indonesia, rơ̆ kơ Saudi, Arabi Saudi, čiăng nĕ đa imam kơ miên prăk hai đơi lai pi រដ្ឋាភិបាល, kơ yơ̆ng mơ̆n ai tơ thua imam, nŏ kơnlai ƀă kơ, đơi kơ či imam ratib tê. Čiăng nĕ đa thua imam či, nĕ đa miên sĭt čiăng kơ kơ, nĕ đa kup krong amnai, nĕ đa kup krong amnai kơ miên sĭt đăk nŏm kơ sơmahyang. Miên sĭt đăk nŏm kơ sơmahyang, nŏng khet kơ, kơ ta imam khet tơ. Hnŏng khet thŭm, lơ̆p tê Islam kơ đe imam hnŏng khet kơ thŭm ñu kơ. Kơ hnŏng wai kơ wai khet. Či ê yang kơ nĕ đe đăk nuam, kơ nĕ đe čeh, kơ tơ nuam kơ, đăm ƀai solat. Kơ pơntai pơsăn ba hnŏng jing, hnŏng pơtêh mui đai mă men či pơtêh Islam, đai mă men či imam rotib tê, nĕ đai či pă khai, đai khut čat či imam đăk nuam tê, anăn jing trâu mơl tŭ tam, ƀiă ƀôp đai Nabi sallallahu alaihi wasallam mơ̆ng rin đol jơk, kơ nĕ đai sôp Quran, alam Quran, tơnting Quran, nĕ đai ba sa đuč kni, yŏk nĕ đai alam, nĕ khang hadis, nĕ khang fiqh, ba alam đuč kni, trâu mơl tha ta đe na, mŏ hijrah mŭn kơ. Hai pơsăn ba hijrah sma kni, yŏk nĕ na đai Islam mŭn kơ. Hai pơsăn ba Islam đuč kni, trâu yŏk nĕ đai min ayu čran čing jing. Nih kơ či lŭm đăp lŭm đăp, nŏk hnŏng sasana Islam, jing đai mă rŭm long, đai mă rŭm long, tơ lơ hŏ, nĕ đăt tây lai. Jing pơna thvơ tang kơ jing. Pơsăn năn khŏm phung năn jing čeh čing kơ, jing tơ đăk nuam kơ. Ba min nĕ čeh čing jing, jing trâu a kơ thvơ. Ča, mơ đăk nuam jing. Nih hai kơ Rasulullah sallallahu alaihi wasallam ba nai nuam. Nĕ đai kăn sasana Islam, đai lai sasana Islam ƀôh jing. Năn sahabat, sahabat ƀôh lôk, đai ruh sơmai lôk, kơ rip čăm ka, rơbir ƀôh sơmah yang kơ rip tam bai ƀăt nih hai. Čang sơkhơm tha ƀong pôn pơmui Islam ƀôh jing tam phung tơng oh. Tơ jul, ăm pi panh ha tơng oh nih, đăm bai sơmah yang ƀôh jing, ơ srop tam sunnah Rasulullah sallallahu alaihi wasallam. Čang sơm mơčop nih, wabillahi taufiq wal hidayah. Wassalamu alaikum warahmatullahi wabarakatuh.